আব্দুল্লায় কয়, "বাদশা, আমি মরি গেলে তুই শান্তি নি?" বুলে, "তুই যুদি মরি যাস, আমার বিরোধীদলীয় কুনু নেতা নাই।" নাই। তে আব্দুল্লায় কয়, "বাদশা, তুমি 70,000 মানুষ মাঠো জমা করবায়, আমি তারার সামনে দাঁড়াইমু, আর তুমি তীর মারবায়, জুরে কইবায়, 'আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা।' দেখবায় নে আমি মরি যিমু নে।" মরি যাইব। এখন ঘোষণা দেওয়া অইছে, আগামীকাল 10টার সময় আব্দুল্লাহরে মারা অইবো। মাঠো মানুষ যাইতা না নি? তামশা দেখাত যাইবা নি মানুষ? ইলা যুদি ঘোষণা দেওয়া যায়, আগামী শুক্রবারে জুম্মার বাদে জগৎসি মাঝপাড়া, নানি, অউ মাঠর মাঝে একজন মেসাবরে জবো করা অইবো। মানুষ আইতা নায়? আইবা, আইবা। কত বেটিনও আইবা, কইবা, "গরু জবো দেখছি, মুল্লা জবো দেখছি না।" মুল্লা জবো দেখছি। ঠিক আছে না নাই? ঠিক আছে। এখন 70,000 মানুষ মাঠো জমছইন। আব্দুল্লাহ গিয়া তারার সামনে দাঁড়াইছে। "বাদশা, তীর মারবে, জুরে কইবে, 'কমন, সাকসেস।' যুদি জুরে কস না, 'আনকমন, আনসাকসেস,' তুই কামিয়াব হবে না।" বাদশা কয়, "জুরে কইমু নে।" দেখো, এখন আব্দুল্লাহ গিয়া তারার সামনে দাঁড়াইছে, 70,000 মানষর সামনে বাদশায় তীর মারছে। "আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা।" আব্দুল্লাহর ডাইন কানের লতিবাদি তীর ঢুকছে, দুই আঙ্গুল দি ধরছে, আর অবায় গিয়া তীর হামাইছে। লা ইলাহা ইল্লাল্লাহ কইয়া আব্দুল্লাহ মাটিত উলিয়া দম গেছে গি। অনে বাদশায় মুচকি মুচকি আসে। বাদশায় আসে, আসি খোজাত বাংলাদেশো, ওবা তা খোজাত, মুচকি আসি, গুয়ামুরি আসি, আর 3 নম্বর মজিদর মা টাটা আসি। মজিদর মা টাটা আসি কিলা কইতাম নি, ওবায় চাও, ওবায় চাও। মজিদর মা টাটা আসি কিলা, ওবায় চাও। বুড়া বেটা গেছইন গি মসজিদো, 12টার সময় তসবি লইয়া, বেটা দাঁত ফাত পড়ি গেছে। আর বুড়ি বইছইন অনো, ফুড়ি বইছইন অনো, ফানের তালি অনো, টেলিভিশন অনো। লাগছে নি কাম? এখন টেলিভিশন চালিছে, আর ইবায় ফান খান চলছে। নানি মায়ে জিয়ে খায় ফান, মজিদের মার প্রেমের গান। কথা বুঝছো নি না বুঝছো না? মায়ে জিয়ে খায় ফান, মজিদের মার প্রেমের গান। এখন বাদশায় আসে। ওই সময় 70,000 মানুষ তীর মারছে, 70,000 মানষে একলগে উঠা কইলিছইন, "আমান্না বিরাব্বিল আলামিন ওয়া রাব্বি হাযাল গুলাম।" আমরা আল্লাহরে খোদা মানি, আব্দুল্লাহর খোদারে খোদা মানি, বাদশা তোরে খোদা মানি না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। অনে কত হাজার মুসলমান? 70,000। বাদশা কয়, "আব্দুল্লাহ একলাউ বালা আছিল, অনে 70,000 বাড়াইয়া গেছে গি, অনে এগুইনতে উড়া দিলে আমার জ্বালা ছুটাই দিবা।" ঠিক না, ঠিক না? বাদশায় জরুরি ভিত্তিতে মন্ত্রী পরিষদ ডাকছে। মন্ত্রী অকল আছইন না নি অকল দেশো? গম চুরা, টাকা চুরা, আদাম চুরা, না নি? বাদশায় মন্ত্রী অকলর মিটিং ডাকছে, বিশেষ মন্ত্রী। তারা কয় বাদশারে, "আপনারে কিতার লাগি ডাকছো?" বুলে, "70,000।" আর মাততো না, টিপা এটা বা সেট আপ। আর সুকুতু খাইরুম মিনাল ক্যাট ক্যাট। ঠিক না, ঠিক না? একজন মানুষ আছে, অখানো কার ফুয়াইন অগুইন, কার কার ফুয়াইন, অগুইনতরে বাইন্দা লইয়া আওয়াজ। হনো আইয়া বইতায় ভাই, ভাই। হনো উবাইতে রাজি, ইনো আইতে রাজি নায়। ওবা চাও, এখন 70,000 মানুষ মুসলমান। অনে বাদশা জরুরি ভিত্তিতে মিটিং ডাকছে মন্ত্রী অকল। "কিতার লাগি ডাকছো বাদশা?" বুলে, "আমি করতাম কিতা? 70,000 মানুষ মুসলমান অইগেছইন, ইগুইনতে আমার জ্বালা ছুটাইলিবা অনে। অনে কিতা করতাম আমি?" বাদশায় মন্ত্রী অকলে কয়, এক মন্ত্রী কইন, "আমরার গেছে একটা পয়েন্ট আছে।" বুলে, "কিতা?" "বাদশা, জরুরি ভিত্তিতে একটা পুকুর খনন করো, আর এই পুকুরর মধ্যে পেট্রোল, ডিজেল ফালাইয়া আগুন রেডি করো, আর 70,000 মানুষর লিস্টি করো, এরারে ক্যাম্পো ঢুকাও, আর পুকুরর মাঝে পেট্রোল, ডিজেল ফালাই আগুন রেডি করো, আর বাদশা তুমি আর মন্ত্রী অকল পুকুর পারো বইবায়, আর 1000 করি আইন্না হাজির করবো, তুমারে কথা মানলে বাদশা ছাড়ি দিবায়, মানে না অগ্নু ফালাই দিবায়। আল্লায় কইন, "ومكروا ومكر الله والله خير الماكرين।" তুমরা আমার মুমিন অকলর বিরুদ্ধে, আমি আল্লাহ তুরার বিরুদ্ধে। আল্লায় কইন, "ফিরিস্তা অকল, তুমরা যাও, আমার গুলাম 1000 করি আগ্নু ফালাইবো, আর তুমরা সাথে সাথে লইয়া ফেরদাউস বেহেস্তের বিল্ডিংও লইয়া যাইবা গি চেয়ারো।" 1000, 2000, 70,000। একজন মানষেও বাদশারে কথা মানছে না। অউ ক্যাম্পের মাঝে একজন মহিলা আছলা। মহিলা চিনো না নি? বেটি। আমরা দেশো কইন বেটি, আর শুদ্ধ ভাষা কইন মহিলা। ঠিক না? ঠিক না? 70,000, 1000 কইরা আইন্না হাজির করছে। বাদশায় কয়, "মাইগো, তুমরা আমারে কথা মানো।" বুলে, "আমরা কথা তোরে মানতাম।" বুলে, "আগ্নু ফালাই।" বুলে, "ফালাই দে।" 1000, 2000, 70,000, একজন মানষেও বাদশারে কথা মানছে না। আর ইবায়দি বাদশায় কয়, "অত মানুষ আগ্নু ফালাইতা যায় কই?" আর ইবায় ফিরিস্তা অকলে নিয়া বেহেস্তর চেয়ারো বই দিছে। অউ ক্যাম্পের মাঝে একজন মহিলা আছলা, বেটির এগু বাইচ্চা অইছে 6 দিন। কদিন? অউ 6 দিনের বাইচ্চা সহ বেটিরে আইন্না হাজির করছইন। বাদশায় কয়, "গো মাই, তুই আমারে কথা মান, আমার ইজ্জত থাকউক।" উঙ্গা বেইজ্জতর ঘরর বেইজ্জত, তার বুলে ইজ্জত, ইজ্জত থাকউক। বেটিয়ে কয়, "আমি তোরে কথা মানতাম নায়।" বুলে, "তোর 6 দিনের বাইচ্চা আগ্নু ফালাই দিমু।" বুলে, "ফালাই দে।" ও ডাকাইতের ঘরো ডাকাইত অকল, 6 দিনের বাইচ্চারে আগ্নো মারছইন উলাইয়া। কুটিমুটি বাইচ্চা আগ্নো পড়িয়া ডাকে, "আম্মা গো, তাড়াতাড়ি চলে আসো, ইটা আগুন নায়, ফুলের বাগিচা।" 6 দিনের বাইচ্চারে কে মাতাইছইন? আল্লাহ। ই আল্লাহ আছইন না বুড়া অইগেছইন? আছইন। সাবধান, সতর্ক, সাবধান, careful, be careful. যেই মারে ডাক মারছে, মা গিয়া আগ্নো পড়ছে। এখন মা পুতরে নিয়া ফিরিস্তা অকলে চেয়ারো বই দিছইন বেহেস্তো। অনে আগ্নে খালি আমামি ডাকের। আগ্নে কয়, "আল্লাহ, আমরা আগ্নে আগ্নে মাইর লাগি গেছি, মুসলমান জ্বালানি তো নিষেধ।" আল্লায় কইন, "আগুন গাড়া থাকি উঠি যাও, টুকরা টুকরা বান্ধিলাও, মন্ত্রী মিনিস্টার যেগুই যেবা দৌড়ে জ্বালাইয়া বাজা মাছল হাম বিরান করিলাও।" যেই আল্লায় হুকুম দিছইন, আগুন পুকুর পাড় থাকি উঠিয়া টুকরা টুকরা বাইন্ধা, আর মন্ত্রী অকলে কুত্তা বিলাইর লাখান দৌড় ফালাইছইন, আগুনে গিয়া জ্বালাইয়া পুড়াইয়া ছারখার করি দিছে। বাদশার ডাইনে আগুন, বামে আগুন, খরেদি আগুন। দৌড়ে আর খালি কয়, "জ্বালাইলিল রে, জ্বালাইলিল রে।" আগুন দৌড়াইয়া নেয় আর দৌড়িয়া কয়, "জ্বালাইলিল রে, জ্বালাইলিল রে।" বাদশা যখন তার বাড়ির নিকটে গেছে, বাদশার মেয়ে দুতলা বিল্ডিং থাকি কয়, "আব্বা, আমরা কলিমা পড়ছি, দুতলাতে আগুন আসবে না, তুমি কলিমা পড়ো, তুমারে আগুনে ছইবে না।" বাদশা কয়, বাপে কয়, "আমি কলিমা পড়তাম নায়।" বুলে, "কলিমা না পড়লে তুমার জান বাঁচাইতে পারতায় নায়।" অখন বাদশার ডাইনে আগুন, বামে আগুন, খরেদি আগুন, দৌড়িয়ার খালি কয়, "জ্বালাইলিল রে, জ্বালাইলিল রে।" আরক টুকরা আগুনের টুকরা সামনেদি আইয়া বাদশারে ব্যারিকেড সৃষ্টি কইরা জ্বালাইয়া পুড়াইয়া ছারখার করিলিছে। জুরে কইবায় নি ঠিক? মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। ছি, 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 ছি। একজন মানষে ঠিক কইলে না। ডরাওনি? কেউ নিত না বাইন্ধে অ্যারেস্ট করিয়া। এবার কইও, মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। কিল দিমু, মুলকর দিমু, আরো দিমু লাত। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। কিল দিমু, মুলকর দিমু, আরো দিমু লাত। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। আর দিস না ফাল রে ইসরাইল, আর দিস না ফাল। অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। আর দিস না ফাল রে ইসরাইল, আর দিস না ফাল। অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। আমরা মুসলমান কাউকে ভয় করি? আমরা কাউকে ভয় করি না। डरते नहीं मुसलमान, کبھی کسی سے، وہ جو مل جاتے ہیں دولتِ ایمانِ نبی پہ۔ মুসলমান যখন নবীর প্রতি, আল্লাহর প্রতি ইমান থাকবে, পরিপূর্ণ ইমান, মুসলমান আমরা কাউকে ভয় করি না। করি? আমরা কাউকে ভয় করি না। حق بات کہہ کر ہمیں مرنے میں مسرت۔ হক কথা কইয়া আমরা মরার মাঝেও খুশি। ব্যাপার ঠিক নি না? ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, আমি আপনারার দোয়া নিবার লাগি আইছি। বুঝছইন না নি? সুনামগঞ্জ বাড়ি, দ্বারা চণ্ডীপুর, 85 বছরের বয়সের বুড়া। মাশাআল্লাহ। মখতসর কিছু কথাবার্তা কইলাম। এখন মখতসর মুনাজাত। صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه، ولا حول ولا قوة إلا بالله العلي.